มื้อนี้กูว่ากูสิไปเยี่ยมหมากโรงเย็น ผัวอีดอกไม้จันทน์หั่นล่ะ เออ โอ้ย ตับไตไส้พุงบ่ยังเลยตั๊ว เครื่องในมันเบิดแล้ว มันก็บ่ได้ โอ้ย ก็อีพวงหรีด ลูกอีดอกไม้จันทน์กับหมากโรงเย็นหั่นล่ะ เออ มันสิเอาผัวตั๊ว โอ้ย มันบ่แม่นผัวคนแรก อีดอกไม้จันทน์ มันเอายาสูบไปถวายหลวงพ่ออยู่วัด มันมีฮอดคำกล่าวถวายยาสูบพุ้นตั๊ว เออ กูก็เกิดมาหลายปี กูก็เพิ่งจะรู้ว่า คำกล่าวถวายยาสูบก็มี หลวงพ่ออยู่วัดลาวก็ยังว่า เอ้า มันมีอยู่ติโยมดอกไม้จันทน์ คำกล่าวถวายยาสูบ ลาวว่า มันว่ามีโพด ขนาดข้าวสารอาหารแห้ง ข้าวตอกดอกไม้ก็ยังมีคำกล่าวถวาย ยาสูบก็มีคำกล่าวถวายตั๊ว มันว่า หลวงพ่อลาวก็ว่า เอ้า เอาที่สบายใจ เอ้า เว้ามากล่าวมา ลาวว่า มันก็ตั้งนะโมสามจบ มันก็ว่า อิมัง ควันท่วมปากท่วมดัง จักสิตายสิหยังกะโรมิ มันว่า เออ หลวงพ่อลาวว่า ห่วย คำกล่าวถวายยาสูบ มันคือเป็นตามรณภาพไวแท้ ลาวว่า กูก็หัวตะ